কাইল কিয়ামতর দিন ইলা অইতো পারে, তুমার কান্দা বায় আমি গেলে কইবায়, "ও ভাতিজা, আমার গাউত ওয়াজো গেছলায়, 50 টেকা তুমার আতো দেওয়ার বাদে নাম জিকাইছলায়, আইজ আমি আটকি গেছি, আমার এক বার্তা আতো ধরো।" এখন কইতায় না, কইতায় না, কও। কইলাও, আইজ গরালি হইনি, কইলাও। কইলাও, আলহামদুলিল্লাহ, হুনিলতাম। হ্যাঁ? মঈনুদ্দিন, ইয়া, সবে কউক্কা মারহাবা। আল্লাহ আপনার বন্দা জনাব মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির নামে নাম। আয় আল্লাহ, তুমার বন্দারে এই মায়ার বন্দার লগে হাশর করিও। আল্লাহ, তুমার বন্দায় তান বিবির লগে কত মায়া। মায়া ইখান হুনলে আশা বার অয় না নি? মায়া অইতো নি না অইতো না? না রাইত ঘুমাইয়ারলে এইন ডাইনে দি আর হেইন বাউয়ে দি আস্তা রাইত অনে গেছে গিয়া। মাতইন না। আজকেও কইছি কুন জায়গায় মায়া মহব্বত অইলো। স্বামী আর স্ত্রীর মাঝে মায়া মহব্বত না থাকার কারণে আজকে অত বেড়াছেড়া লাগে। বেটি নাইওরিত গেলে আয় না, বাড়িত অতা কইলে হতা করে। শীতর মৌসুমো তুমার বয়স অইগেছে, কইছো আগ্রাইত পানি গরম করি আমারে দিস উজু করতাম। তাইন কইতরা, "অয়, এখন দেখমু তুমি ডাট্টু অইতে ঠান্ডাত মতো না।" ঠিক না বেঠিক? আল্লাহ, তুমার বন্দা জনাব মঈনুদ্দিন সাবে মাহফিলো 50 টেকা দিছইন, আরো গরালি বেমার, আরো কিতা বেগল অইছইন, বাড়াইত যাইতা। আল্লাহ, আপনার বন্দার বিবির বেমাররে শিফা ফরমাও। আল্লাহ, জানর মাঝে আরাম দেও। আল্লাহ, ই এতরাফর তামাম জামিয়ে মুর্দেগানরে মাফ করো, তামাম জিন্দা অকলরে হেফাজত ফরমাও। সবে কই আমিন। দানকারীদের মাতা পিতা আল্লাহ সুখে রাখিও কবরে, নূরের টুপি পরাইয়া উঠাইও রোজ হাশরে। ও রসুলপুরবাসী, আজকে যে মসজিদর মাঠো যে মুর্দেগান অকলর লগে দোয়ার মাহফিল কায়েম করছো, আজকে তুমার বাবা, তুমার দাদা, তুমার চাচা চাচি, তুমার ভাই বইন যেগুলো কবরো, ইগুলোর রুহ আইজ খুশ অইবো। ইগুরে প্রত্যেক দিন কইন, "হায় রে হায়, অত মায়ার ভাইরে জমিনো থইয়া আইলাম, হায় রে হায়, অত মায়ার বাবারে জমিনো থইয়া আইলাম, মাইরে জমিনো থইয়া আইলাম, আমরার লগে তো দোয়া করানি হয় না। আজকে ই মাহফিলো যে দান সদকা করবায়, আজকে এরার রুহ তুমার উপরে, আমার উপরে খুশ অইবো। এই রুহ খুশ অওয়ার কারণে মুর্দা অকলর দোয়া পাইবায়, বদদোয়া পাইতায় নায়।" মাতইন না। ভাই অকল, বাবা অকল, আল্লায় কইতরা, "মিনহা খালাকনাকুম", আমি তুমরারে মাটি দি বানাইছি, "ওয়া ফিহা নুঈদুকুম", অউ মাটির মাঝে তুমরারে রাখা অইবো, "ওয়া মিনহা নুখরিজুকুম তারাতান উখরা", এই মাটি থাকি তুমরারে উঠানি অইবো, যেদিন সব মানুষরে উঠানি অইবো। কউক্কা সুবহানাল্লাহ। আমরা এক ঘরো যেবলা শরীলো শক্তি থাকে, মনো করি না নি, আস্তা জীবন ই বাড়িত থাকমু, মাতইন না? বাড়িত আটিতে সময় গুরুম গুরুম করি, আছে না? বাড়ির মাঝে যুদি একটু দেখা যায় ঠেকালা অই যায়, তে দেখা যায় উত্তরর ঘর অথবা দক্ষিণর ঘর, ই ঘরর লগে আর সম্পর্ক নাই। বেজুইত করলে মাঝেদি বাঁশর বেড়া, ঠিক না বেঠিক? ঘাটো বেজুইত করলে নিষেধ দেওয়া বুলে, "তুমরা আমরার ঘাটো আর আইও না", ঠিক না বেঠিক? ইতা করি না, করি না? অত অইলো আমরার অবস্থা। বাবা অকল, ভাই অকল, নবীজিয়ে ফরমাইন, যে মানুষ তার পরিবারর মাঝে বালা, ই মানুষ আল্লার গেছে বালা। যে মানুষ তার বাড়িত সম্মানী, ই মানুষ তার আল্লার গেছে সম্মানী। যে মানষরে বাড়ির মানষে সম্মান দেইন, ই মানষরে গাঁওর মানষে সম্মান দিবা। যে মানষরে বাড়ির মানষে সম্মান দিতা নায়, ঘর আলিয়ে সম্মান দিতা নায়, ই মানুষ জীবনে কুনাখানো সম্মানী অইতে পারতায় নায়। মা বইন অকল খেয়াল করো, স্বামীর লগে অলা সম্পর্ক থাকতে অইবো। স্বামীর সুবিধায় অসুবিধায় তুমি যুদি লগে লগে থাকো, তে দেখবায় আল্লাহ রাব্বুল আলামিন তুমার উপরে রাজি অইবা। আর ই রাজি অওয়ার কারণে যেতা চাইবায় আল্লার দরবারো আল্লায় তুমার তামামরে ফরিয়াদরে পুরাইয়া দিবা। দুরূদ শরীফ, সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সামিন আজম। আলোচনা বেশ লম্বা করতাম নায়, বাদে তো আমরা জাগাতো যাইতে অইবো। এখন আমরা অউ যে কবরো যে মাটি দেই, দেখবা মাটি দিতে অনেক সময় ইতা মন মানসিকতা বালা থাকে না, কুনু সুরত দিলাম কি না, মাতইন না? মানুষ মরলে জানাজাত অইলো গিয়া এক হিস্সা পরিমাণ সওয়াব। অর্থাৎ নবীজিয়ে ফরমাইছইন দুই পাহাড় সওয়াব। এই দুই পাহাড়র মাঝে অইলো জানাজার নামাজো শরিক অইগেলে এক পাহাড়, কউক্কা সুবহানাল্লাহ। আর মাটি দিলে আরো এক পাহাড়, কউক্কা সুবহানাল্লাহ। এরাতে আমরার যদিও ব্যস্ততা থাকে, আপনার গ্রামর বা এলাকার একজন মানুষ মারা গেছইন, এনর পয়লাকুর কাম অইলো তান জানাজাত তো শরিক অইমু, অইমু, জানাজার নমাজ পড়মু, নমাজ পড়ার বাদে তানরে তান কবরর উপরে মাটি দিমু। অউ মাটি দিতেও সুন্নত তরিকা অইলো গিয়া দোয়াত দি দেওয়া। দেখা যায় এক গুরে অলা ইটাইয়া আগলা থাকি দেইন, ইটা তো আমরা দেখিয়ার, দেখইয়ার। অলা আগলা থাকি দিতরা ইটাইয়া, বুঝা যার তাইন আর মরতা নায়। আইজ যান কবরো মাটি দিয়ার, কাইল ইলা সময় আসরর বাদে, জুহর বাদে আমার কবরর উপরে মাটি দেওয়া অইবো, অইবো নি অইতো না? তে আমি অলা মন মানসিকতা করতাম না নি, বুলে, "অউ আমার বাবা, অউ আমার চাচা, কাইল বালাবালি মাতিছইন আমার লগে, আমার লগে আছলা, আজকে তাইন নাই, আমি তানরে মাটি দিয়া যাইয়ার।" সুন্দর করি দেওয়া দরকার না নি? ডাইন দোয়াত মিলাইয়া এক আঞ্জল দিমু আর কইমু, "মিনহা খালাকনাকুম", আল্লায় তুমারে মাটি দি বানাইছলা, "ওয়া ফিহা নুঈদুকুম", অউ মাটির মাঝে তুমারে থইয়া যাইয়ার, "ওয়া মিনহা নুখরিজুকুম তারাতান উখরা।" ও আল্লার গুলাম, ও আমার বাবা, ও আমার মাই, তুমি ডরাইও না, যদিও আমরা সব হরিয়া যাই গিয়া, আল্লাহ রব্বুল আলামিনর রহমতে তুমারে হরিয়া যাইতো নায়। কউক্কা সুবহানাল্লাহ। কিয়ামতর দিন যেদিন অনুষ্ঠিত অইতো, এদিন আল্লাহ রব্বুল আলামিনে ইসরাফিলরে যখন অর্ডার করি দিলাইবা, "ও ইসরাফিল, শিঙ্গাত ফুক দেও।" এর আগর কথা অইলো, প্রত্যেক শুক্রবারে ইসরাফিলে আল্লার গেছে রিকোয়েস্ট করইন, "আল্লাহ, একবারতা শিঙ্গাত ফুটা দিলাই।" বুলে, "কিতা অইতো?" বুলে, "শিঙ্গাত ফু দিলে কিয়ামত অইযিবো।" কউক্কা সুবহানাল্লাহ। কিয়ামত যেদিন অইবো, এদিনকুর নাম জানইন নি? মাতইন না, কুন দিন? আশুরার দিন। আশুরার দিন মহররমর 10 তারিখ অইবো কিয়ামত। এদিন শুক্রবার থাকবো। এখন কেউ যুদি কয় জানুয়ারির মানে শুক্রবারে কিয়ামত, আপনে ডরাইস্তাইন। অনো কয় বছর আগে হুনছইন না, কে কে কইছিল কিয়ামত অইযিবো, আছে নি? মানষর জানো যে ডর, আছে না? কিয়ামত তো এখন চলে। করোনা ভাইরাস আওয়ার কারণে দেখা যায় কুনু বাড়িত বেমার আইছে, দেখা যায় বাপ বেমার, ফুয়ার কান্দা তুলর না, হে যার গিয়া আরক জাগাত, কিয়ামত অর নায়, মাতইন না। হায় রে হায়, তুমার বাবা আর তুমার মা, ইটা তো আমরা বিভিন্ন সময় নেটো দেখা যায়, মা বাপ এক জাগাত আর তারা আরক জাগাত হরিয়া গেছইন গি, বেমারে তারারে পাই দিবো। অউ অতানি মায়া, মাতইন না। ভাই অকল, বাবা অকল, যত বড় corona virus, Omicron virus, যেতা অউক না কেনে, বাবা অসুস্থ অইলে বাবার লগে থাকিও। করোনা বেমার যুদি ইলা অইতো তে বাতাসর লগে ছড়িয়া সব মানুষ একলগে মরি গেলা অনে, মাতইন না। কুল্লু নাফসিন যায়িকাতুল মাউত, আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। কউক্কা সুবহানাল্লাহ। আল্লায় কইন, তুমার হায়াত আর মউত দিছি কিতার লাগি জানো নি? তুমি কুন কাম করিয়া তুমি উপরেদি উঠতায় পারো। নমাজ পড়লে কিতা অয় বুলে, নমাজর কারণে আল্লার গোলামে তার সব থাকি সম্মানী স্থান অইলো কপাল মাটিত লাগায় আর কয়, "সুবহানা রব্বিয়াল আ'লা।" আল্লায় কইন, "ও বন্দা, তুই তো ই সময় আরো বউততা করতে পারতে, কিন্তু তোর সম্মানী স্থান কপালরে, যে কপাল মাটিত লাগাইয়া কইতরে, আমি আল্লাহ সব থাকি সুউচ্চ, সুমহান, তুই নিকান জানিয়া রাখিস, তোর মর্যাদা আমি বাড়াইয়া দিলাইলাম।" কউক্কা সুবহানাল্লাহ। আল্লায় যুদি কেউরে সম্মানী বানাইলাইন, তুমি যুদি চাও বেড় দিয়া আটকাইলিতায় পারবায় নি? মনো করউক্কা লাগাবাড়ির একজন দেখরায় পীরসাব অইগেছইন, পীরসাব সাজি গেছইন। সাজার মাঝে দুই জাত আছে, এক গুরু আছইন ভন্ডামি সাজা, এক গুরু হাছা লগর সাজা। কেউ যুদি হক্কানি আলিম অইযায়, কেউ যুদি নমাজি মানুষ অইযায়, পরহেজগার মানুষ অইযায়, তে দেখবা ই মানষর গেছে মানষে ফু নেওয়াত আইবা, তাবিজ নেওয়াত আইবা, দোয়া নেওয়াত আইবা, আইবা না আইতা নায়? তুমি আস্তা মাসেও আপেল খাইছো না, কমলা খাইছো না, লেচু খাইছো না, আছে না? দেখবায় বেটাইন আইতরা তো আইতরা আন্ডা। তুমি অখন বইছো ফতো, তিমুকি ফতো, বাঙ্গানি দিতায় করিয়া। মাতইন না বা? বাঙ্গানি বুঝরা নি মাত? কইতরা কানো যাইতায়, হেন কইতরা আমি হউ বাড়ির হুজুরর গেছে, আর পাইছো না নি জাগা? আর জাগা দেখরায়? আর জাগা পাইছো না? বুলে কিতা? বুলে, "ই বেটা একটা ভন্ড।" এখন তুমি যুদি হাছা লগর এন্ডে চিনো তে কইবায়, "তুমি ইতা করিয়া লাভ অইতো রে, আমার পথ ছাড়ো।" কইবো, "রে বাবা, আইজ আর পারছি না, আটকাইতা।" মাতইন না? ওলাস। মনো করউক্কা এক বাড়িত এক ফুড়ি বেটি মানষর কিমান বয়স অইগেছে, বিয়া শাদি দিতা। ও আল্লাহ, হউ তিমুকি ফতো দোকানো বইছে বাঙ্গানি দিতো করি। যুদি খালি হুনে ও বাড়িত আইছে, অমুকর ফুড়িরে কইনা দেখাত আইতা, হে তার ডিউটি করের দোকানো বইয়া। কানো যাইতায় রে বউ? বুলে, হউ বাড়ি, হউ করিম মিয়ার বাড়ি যাইতা। করিম মিয়া কেউ অইলে বা বেজার অইন না জানি, আমি উদাহরণ দিয়ার। করিম, রহিম, অতা আছে না? কানো যাইতা? বুলে, হউ বাড়ি, কিতা লাগি? বুলে, না, অউ বাড়িত অমুকর কইনা। আর পাইছো না নি, বেটির অলা বয়স অইছে, 40 অইয়া আর। হাছা না মিছা, ইতা অয় না নি? আল্লাহু আকবার, ইতা কেউ করিও না। তুমি যে আরক বেটার ফুড়ির বিয়ার মাঙ্গানি দিতরায়, তুমার ফুড়ি পাইছো না নি? ই বেটির 25ও কইতরা 40, তুমার ইগর 20ও বেটায় কইবো 50 অইগেছে। এখন কিতা করতা? দুনিয়া অইলো বদলাইর জাগা। কুনু মানষে যুদি তার বাপরে চেতায়, আল্লায় কইবা, "তুমি উবাও, তুমারে অত জলদি মারতাম নায়, ফুয়াদি তুমারে চেতানি লইতাম।" তো গাঁওর মানষে কইবা, "ও দেখছলায়নি, তার বাপরে হে চেতাইছিল, আইজ তারে চেতার তার গিয়ে।" কইন নি না কইন না, মাতউক্কা আপনারা। কিছু ওয়াজ করিয়া যাইয়ার, ইতা মুরব্বি দুকা ওয়াজ, কিন্তু ইতা তো আমরার বাবা বয়স অইছে না, কিন্তু ইতা ফলো করি দেখইন যান। বাবার তুলা বয়স অইলে কইবা, "বাবা, আর খরচ তুমি না, আমি যাইমু।" বুলে, "কিতা লাগি?" বুলে, "তুমি গিয়ালে যেতা আনবা, ইতা আমরা খাইয়ার না।" তাইন তো আগর আমলি মানুষ, চাইবা একটু হস্ত অইলে, মাছ ওগু যুদি আছে না, ইগু অততা বাঁচাইতরা কিতা লাগি? তাইন মরলে তো তুমার টেকা নায়। তাইন কইতরা, "ইতার বাবায় বুঝতা না, আমি আমার হকলতাউ লইয়াই।" হকলতা লইয়া গেলে দেখা যায় আখতা একদিন আর খরচও নাই, আছে না নি বা? বাবায় কম টেকা দি আনলে প্রত্যেক দিন আনছইন, আইজ তাইন খরচর 2 দিন যাইতো পাইয়া 3 নম্বর দিন খরচও নাই। মাতইন না? ইতা করিও না। আমরা যুদি কেউ মারা যাই, তে আমরা মাটি দিতে অউলা দিতাম সুন্নত তরিকায়, আর মন খালনা নরম করতাম আর কইতাম বুলি, "আল্লাহ, এই জানরে থইয়া যাইয়ার, খাইলিলে অইতো পারে, আমারও অইলে মানষে থইয়া যাইবা গিয়া।" মাতইন না? বাবা অকল, ভাই অকল, পর্দার আড়ালর মা বইন অকল, খেয়াল করি হুনউক্কা, আমরার অত মায়ার বাড়ি, অত মায়ার ঘর, ইতা কিচ্ছু রইতো নায়। রাইত বালা বালে খাইয়া ঘুমাইছি, ফজরর আগেও আমি বিছনাত মারা যাইমু, ইলা বউত মানুষ মারা যাইন, মাতইন না? আমার অত টেকার বিল্ডিং, আমার ব্যাংক অ্যাকাউন্ট আছে, আমার অত কিছু আছে, কিন্তু আমি যখন মারা গেলাম, আমার কুনু কিছু লইয়া যাইতাম পারলাম না। নবীজিয়ে ফরমাইন, মানুষ মরি গেলে নিঃস্ব অবস্থায়, গরিব অবস্থায় মানুষ কবরো যাইন। তিনটা আমলে এই মানষরে কবরো গেলেও ফায়দা দেয়। কয়টা আমল কউক্কা? ইজা মাতাল ইনসান ইনকাতা আনহু আমালুহু, মানুষ মরি গেলে নবীজিয়ে ফরমাইন, সব আমলর দরজা বন্ধ অই যায়, তিন আমল ছাড়া। এই তিন আমলর মাঝে একটা অইলো সদকায়ে জারিয়া। আজকে আপনারা যতজনে এই মাহফিল কায়েম করছইন, এই মাহফিল অইলো সদকায়ে জারিয়ার মাহফিল। আজকে আপনারার এলাকার মুর্দেগান অকলর লাগি দোয়া করাইতরা, কাইল আপনে আমি মরি যিমু যখন, তখন মানষে আমরার লগে দোয়া করাইবা। এই দোয়ার মাহফিলটা যখন জারি থাকবো, ইটা অইলো সদকায়ে জারিয়ার মাহফিল। যতদিন পর্যন্ত ই জাগার মাঝে মাহফিল চলবো, অতদিন পর্যন্ত ই দোয়া আপনার আমার কবরো পৌঁছিবো। কউক্কা সুবহানাল্লাহ। ভাই, কিতা কইলা কউক্কা? বাবু মিয়ার লগে? আচ্ছা, আচ্ছা, দেখছইন নি, বাবু মিয়ার লগে আরো এক ভাইয়ে 50 টেকা দিয়া দোয়া করাইতরা, বালা মানুষ অইতো দোয়া করাইতরা, আছে না? হ্যাঁ? হেনর তো মানে প্রার্থীর ক্যান্ডিডেট, ওলা না? আল্লাহ, তুমার বন্দার এই সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। তুমার ই যে বন্দার লগে দোয়া চাইছইন, বাবু মিয়ার লগে, আল্লাহ এনরে পাশ করাই দেও, সবে কউক্কা আমিন। অইলা মাঝে মাঝে কিছু দেইন যায়, তো তুরা মাতো হুনবা, খালি ওয়াজ হুনিয়া লেখতা দি খাইলে মজা লাগে না। ও আমার এক ভাইয়ে, দুইজনে মনে কয় মুর্দেগানর লগে বাক্কা টেকা দিলাইছইন, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। তুমার নাম কিতা? হ্যাঁ? আহ, নয়ন, কত সুন্দর নাম রে ভাই। নয়ন জুড়ে হায় হায়। এই দুই নয়ন আল্লাহ যতদিন পর্যন্ত তুমার আয়ু আছে, আল্লায় তুমার চউখো চশমা লাগাইন না জানি, সবে কউক্কা আমিন। আল্লাহ, আমার নয়ন ভাইয়ে বউত টেকা দিলাইছইন, আল্লাহ সদকারে কবুল ফরমাও, 150 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। নয়ন ভাইর দুই নয়নরে কুরআন শরীফর আলো দিয়া, নবীর হাদিস দিয়া নয়নান্বিত করিলাও, সবে কউক্কা আমিন। গনি ভাই কয়েকদিন আগে গাড়ি অ্যাক্সিডেন্ট করি মারা গেছইন, আল্লাহ সদকা দিছইন, কবুল ফরমাও, তুমার বন্দারে শহীদি দরজা দান করো, সবে কও আমিন। জনাব আব্দুল কুদ্দুস সাহেব তান আব্বার লগে দোয়া অইতে আরো কিছু সদকা করছইন, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও, তান বাবারে মাফ করি দেও, সবে কও আমিন। তে নবীজিয়ে ফরমাইতরা, তিনটা জিনিসে কাম করে মরার বাদেও। একটা পাইলা, অউ যে আজকে যে টেকা পয়সা দিতে, ইটা অইলো সদকায়ে জারিয়া। আর একটা অইলো গিয়া, জনাব মোস্তাক আহমদ ভাইয়ে তান আব্বা আম্মার লগে দোয়া অইতে 100 টেকা, আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও, তামাম জমি মুর্দেগানরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। আপনারা বেশ উঠইন না জানি, যেগুলো বাইরে আছইন আপনারা আউক্কা। কি সুন্দর রাইত, অত গরমও না, ঠান্ডাও না, এক মাইজলা, মাছা নানি, মাইজলা কি রাইত যেটা কইন, অউলা মিডিয়াম। সালাম ভাই লগে। সলমান ভাই কয়েকদিন আগে মারা গেছইন, তান লগে দোয়া চাইছইন, আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও, তামাম জামিয়ে মুর্দেগানরে মাফ করি দেও, সবে কই আমিন। আলহামদুলিল্লাহ, জনাব বাহারুদ্দিন ভাইয়ে প্রত্যেক বছর প্যান্ডেল দেইন। আল্লাহ, তুমার বন্দারে কাইল আরশে আজিমর ছায়ার তলে যেবলা কুনু প্যান্ডেল থাকতো নায়, তুমার বন্দার মাথার উপরে আল্লাহর আরশে আজিমর নিচে ছায়া দান করিও, সবে কউক্কা আমিন। জুরে তকবীর অইতো নি না অইতো না? প্যান্ডেল ইতে 100 টেকার কাম নি, মাতইন না? তকবীর জুরে দেওয়া লাগবো। কউক্কা নারায়ে তকবীর, নারায়ে রিসালাত। আল্লাহ, তুমার বন্দা বাহার ভাইয়ে এই মাহফিলর লগে প্যান্ডেল আগে আগেও দিছইন, প্রত্যেক বছর, আগামী বছরও দিবা। আল্লাহ, তুমার বন্দার এই প্যান্ডেলরে কবুল ফরমাও। কাইল কিয়ামতর দিন তুমার আরশে আজিমর প্যান্ডেলো জাগা দিও। শুধু তানরে দিও না, তান মা বাবা, দাদা দাদি, নানা নানি, খানদানর সব মানষরে প্যান্ডেলর তলে জাগা দিও, সবে কই আমিন। গনিপুর বাড়ি জনাব কামাল ভাইয়ে কিছু সদকা করছইন, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও, মার খানদান, বাবার খানদানর জামিয়ে মুর্দেগানরে মাফ করি দেও, সবে কই আমিন। সামিনে আজম, নবীজিয়ে ফরমাইন, মানুষ মারা গেলে তিন আমল বন্ধ হয় না, এই তিন আমলর মাঝে একটা অইলো সদকায়ে জারিয়া, এরপরে আও ইলমুন ইউনফাউ বিহি, যে জ্ঞান, যে শিক্ষা দেওয়ার কারণে আজকে আমি আপনারার সামনে যে বয়ান অকল করিয়া যাইয়ার, সব কথা যে সঠিক অইযিবো অইলে অইতো নায়, মানুষ মাত্র ভুল আছে, কিন্তু এর মাঝে সঠিক যে কথা অকল কইয়া যাইমু, আপনারা আমল করবা। আমি মাওলানা সাব মারা যাইমু, এই আমল করার কারণে আমার কবরো যে সওয়াব পৌঁছিবো, কিয়ামত পর্যন্ত এই সওয়াব জারি থাকবো। কউক্কা সুবহানাল্লাহ। আল্লাহ, তারেক ভাই আরো 50 টেকা তান আব্বা আম্মার হায়াত দরাজির লাগি। আল্লাহ, এই ভাই অইলা মা বাবার লাগি নেক সন্তান। নবীজিয়ে ফরমাইন, "আওলাদুন সালিহুন ইয়াদউ লাহু", যে সন্তানে মা বাবার লাগি দোয়া করায়, এই সন্তান অইলো নেককার সন্তান। কউক্কা সুবহানাল্লাহ। আরো এক ভাইয়ে 20 টেকা, আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও, খানদানর মাঝে অলি পয়দা করো, আমিন ইয়া রাব্বাল আলামিন। এরপরে নবীজিয়ে ফরমাইন, 3 নম্বর কাম অইলো গিয়া, অউ যেটা কইলাম, নেক সন্তান। কেউরর ছেলে পাঁচজন সাতজন থইয়া যাইন, ইতে কাম দিতা নায়। কাম দিবো একজনে, অউ দেখবা পাঁচজনর মাঝে একটু পাও লেংড়া আছিল অথবা চউখ বেকা আছিল, আর দিছলা হাফিজি মাদ্রাসাত, মাতইন না? আমরার পরিবারো অউখান, পুয়া পাঁচটা চাইরটা অইলে দেখইন যেগু একটু দুর্বল, কইবা, "এগু আর কিচ্ছু পারতো নায়, ইস্কুলো গেলে সায়েন্সে পড়তো পারতো নায়, বিজ্ঞান আছে না নি, গণিত টণিত পারতো নায়, অগুরে দি দেও হাফিজি মাদ্রাসাত, অউ বেটা লেংড়াই লেংড়াই গিয়া পড়ের, চউখ কানা পড়ের, পড়িয়া জানতে পড়িয়া হাফিজ সাব অই যায়, অউ আল্লে জানতে BCS master pass করাইছলায়, হে থাকি দরজা তার বেশি অই যায়।" কউক্কা সুবহানাল্লাহ। হেইন বালা স্বাস্থ্য ইস্থ্য, ইঞ্জিনিয়ার অইছইন, আছে না নি? মাস্টার্স পাস করিয়া বিসিএসর মানে ক্যাডার অইগেছইন। কিন্তু দেখা যায় যে দুর্বল আছিল, সে কোরআন শরীফর হাফিজ অইগেছে, মাদ্রাসাত পড়িয়া আলিম অইগেছে। এখন দেখা যায় অলা বয়ান করের, তার বেটার ধুলা মানষে পাইতরা না, খানিত বইলে 10 আইটেম দি খার, আর বিসিএস স্যারে এক আইটেম দিও খাইতা টাইম পাইন না। অতকা তাইন খালি লাভো আছইন, শিক্ষিত যেইন, ইতা আমার ওয়াজরও আইতে মাতারেও যায়, নালেও যায়, আইবো জাগাত। যেইন দেখবা ইস্কুলো পড়াইন মাস্টর, মাস্টর বেটি বিয়া করইন। মাতইন না? কান ভরিয়া হুনউক্কা, চাকরিজীবী বেটায় যুদি চাকরিজীবী বেটি বিয়া করো, বাবারেও সুখ দিতায় পারতায় নায়, মাইরেও সুখ দিতায় পারতায় নায়, ইটা তো আরক কথা। তুমি নিজেও সুখ পাইতায় নায়, ভাত রান্দিয়া খাওয়া লাগবো, তরকারি রান্দিয়া খাওয়া লাগবো, ঠিক না বেঠিক? মাস্টর বেটিন্তে কইবা রে বা, আইজ ইমাম সাবে দিয়া যাইতরা আমরারে। ও মা, ইগনাইন বালা কথা দিয়া যাইয়ার গো, যদি জুইত করি রাখো, সেবে সুযোগে মেঘে বাদলিয়ে কামো লাগবো গো। ঠিক না বেঠিক? দুইজন কউক্কা মাস্টর অইলে ইস্কুলো যাইতা 9টাত, উঠিতরা ঘুম থাকি 7:30, 8টাত, কিতা করতা? তে কুনুদিন মাস্টরনিয়ে কইবা বুলে, "স্যার, আপনার বেটিও যে শিয়ান, স্যার ডাকের, এর অর্থ অইলো বেজুইত করলে বেটা কিমান আছে না? স্যার, আজকে আপনে নাস্তা রেডি করউক্কা।" তাইন কিতা করবা? স্যার কওয়ায় তান মুখ খুব খুশ, তাইন বালা করি ডিম ভাজি আর অতা অতা কররা, আছে না? দুইজনে বাটিয়া। আমার আল্লায় কোরআন শরীফো কইন, "আর-রিজালু কাওয়ামুনা আলান নিসা।" বেটাইন্তে বেটিন্তরে চালাইবায়, ফাতারে যাইতায় নায়। বাংলাদেশর বেটিন্তে কইতরা, "আমরা তুমারে চালাইমু, ঘরো বইও, খরচ করিয়া কালীগঞ্জ থাকি আনমু, কালীগঞ্জ মসজিদ মার্কেটর তল থাকি গিয়া কাপড় লইয়া আনমু, তুমারে যেলা দিমু অলা ফিন্দিবায়, লড়িও না।" মাতো না। অইন নায় না? বাজারর কাপড়র গল্লিত গেলে বেটিন্তর ঠেলায় হামানি যায় না। ও বেটি, তুমি তো খালি দুনিয়াত ঠেলাঠেলি দেখরায়, জাহান্নামো গিয়া ফিরিস্তা অকলে কিলা ঠেলা মারিয়া অগ্নিত ফালাইবা, ইতা জীবনে দেখছলায়নি? বালা মানষর বেটি বালা অইলে, মানষে কইন না নি, বালা মানষর বেটি নরম, বালা জাগার মাটি নরম, ইতা চিল্লো খাছইন না নাই? বাপ বালা যার বেটা বালা, মা বালা তার ঝি, গাই বালা তার বাছুর বালা, দুধ বালা তার ঘি, এলাহি, মাতউক্কা। চিল্লো কাকে কইতা না নি বা? বালা বংশর বেটি অইলে পর্দা চলিয়া চলবো, আর হউরা লেডিস বংশর বেটি অইলে পর্দা খুলিয়া চলবো। চুলাইল খোলা বাজারো নিলে কেউ জিকায় না, মাতইন না? অউ তো অইগেছে এখন। দেখো, টেকাও দেখো, মাঝে মাঝে। কে? নাহিদ মিয়া, নুরুল ইসলাম নাহিদ কইও তো সুন্দর লাগবো, এক এমপি মন্ত্রীর নাম। নাহিদ মিয়া দিছইন 50 টেকা, নানির লগে নি? দেখরায়, নানির লগে কত ভালোবাসা, মহব্বত। অইতো নি না, অইতো না, অইতো না। নানা বাড়িত গেলে নানিয়ে, মায়ে যদি মারাত লাগইন, নানির কত মায়া, কইন কত বড় সাহস অইছে আমার নাতিরে মারতা, ইতা বেটিগিরি দেখাইতরায় নি, আও একবার কান্দাত, আর মা কাছাইন না। যেদিন নানি মরি যাইন, নাতির হক অইলো, বাড়িত যাওয়ার বাদেও আগে নানির কবর জিয়ারত করতা, কইতা, "হায় আল্লাহ, যেদিন মাইয়ে মারতা, এদিন নানিয়ে নি বুকুত লইতা। আল্লাহ, তুমার বন্দা নাহিদ ভাইয়ে নানির লগে কত মায়া মহব্বত, ইয়া আল্লাহ, 50 টেকা সদকা করছইন, তুমার বন্দার নানিরে মাফ করি দেও।" আরেক জনে, তুমি তুমার আত দিতেও না, তুমি দিলে তো আরো ভালা। দেও, সাহস হোক। তুমার আব্বা 2 দিন আগে মারা গেছইন। নাম কিতা? আল্লাহ, জলাল আহমদ সাব 2 দিন আগে মারা গেছইন, তান ফুয়া রিপন আহমদে আল্লাহ সদকা করছইন। আল্লাহ, তুমার বন্দারে মাফ করো, এতিম বাইচ্চার উপরে রহমতর ছায়া রাখো। আমরা সবে কই আমিন। মা বাপ মরলেও বুঝা যায়, এর আগে তো এখন জানি একবারে বুড়ো অইগেলো, বাপ থাকলে দেখা যায় মানে গতরো পানি লাগে না, আছে না নি? আপনে আজকে যদি সিলেট যাইন, ঢাকাত যাইন, যত বিল পর্যন্ত বাড়িত আইছইন না, অত বিল পর্যন্ত বাবায় অপেক্ষা করইন, মাইয়ে অপেক্ষা করইন। কিন্তু যত বালা বেটি অউক্কা, আপনার স্ত্রী যত বালা সম্মানী অউক্কা, দূরই যাওয়ার বাদে দেখবায় ঘরর সিটকারি লাগাইয়া ভিতরে নাক ডাকাইয়া ঘুমাইতরা, ঘুমাইন নি না, ঘুমাইন না? আল্লাহ, অউ আরক ভাইয়ে দাদা দাদির লাগি দেখছো নি রে বা কত মায়া। নানা নানিয়ে যেলা মায়া করইন, দাদা দাদি অলা মায়া করইন। মসজিদর মেসাবে যদি নাতিরে মারি দেইন, বাপে বুঝাইতরা বুলে, "বাবা যাইও না, মেসাব বড় বালা।" কইতরা, "মেসাব বালা অইলে কিতা অইলো? আমার নাতিরে কিলা ফালিয়ার ইতা জানইন নি, লাঠি লইয়া আইন মেসাবর গেছে।" মাতইন না? হ্যাঁ? ওই ইমাম সাব খানো রে, কিতা? বুলে, "অত সাহস রে বা নাতিরে মারতায়।" আল্লাহু আকবার। নাতি আর বড় অইতো না। মায়া তো বালা কথা, ইলা লাঠি লুঠি লইয়া মসজিদর এরিয়াত যাইও না। হাছা না? এক গুরুয়ে মায়ার জালে বন্দি করিলায়, মায়া আটকাইতে পারইন না, লাঠি লইয়া বার অই যায়। হাছা না? লাঠি লইয়া বার অইয়া মসজিদো আইও না, বাড়ির ভেতর গাছো কয় ডান্ডা মারিয়া হামাই দিও, খাস করলে। ইতা গাওয়ালি ওয়াজও নিবা, কছে। এক বেটায় আগে আগে অউ যে রাইত গরু অন্তাই অনো নেওয়ার অভ্যাস আছিল, ইতার বাঙ্গে কইবার কাম নাই। একটু সচ্ছল অওয়ার বাদে ফুয়াইন্তে কইলা, "বাবা, ইতা যে কররায়, ইতা শরম লাগে।" বুলে, "আচ্ছা, যাও, দূরই দিতাম না।" ঘরর গরু অগুইন বান্ধিয়া তারা তো দেখছইন না নি, যেগুরে গরু ফালছইন বা এখনো ফালইন, ইতা জাগাত থোয়া লাগে, অগু হনো থোয়া, মাঝে আলগোড়া দেওয়া লাগে না, বাঙ্গে হিগু বাইতে হওয়া যায়গি। সুন্দর করি তারা থইন। সব ঘুমাইয়ারলে বাপ বার অইয়া কইন, "আমি তো আর দূরই যাইয়ার না, তে আর বাড়িত কাম অগু করি, অগু নিয়া হনো বান্ধইন অগু।" বিয়ানে দিকে, "বাবা, ইতা কেনে?" দূরই তো যাইয়ার না বেটা, কিন্তু হউ যে আগে আমার অভ্যাস আছিল না নি, রাইতকুর ওবায় থাকি হওয়ায় আপ ডাউন আছে না নি, ওতা করিয়ার দেবা বেজারি কিনা তোমরা। তারা কইতরা রে বড় ঠেকিছি বাবারে। মাতইন না, অইন না, না। খাসলত, অউ যে মানষে কইন খাসলত যে গুই গু বাদ, মানে মানষর মুরব্বি অইলেও যায় না। বাবা অকল, ভাই অকল, ওয়াজ বেশ লম্বা করতাম না, আরো